มาหมานแล้วเฮามื้อ แม่น โอ้ย สิแหลกจางจนพี่น้องเอ้ย โอ้ หมู่ใหญ่เนี่ยเขา อุ้ย ขา สุดยอดครับ ปาด อุ้ย ค่ะ สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีใหม่ เอฟซีเก่า สวัสดีท่านผู้ชมทั่วโลกเด้อจ้ะ มาไต่เห็ดปลวกคือเก่าเนาะค่ะ มื้อนี้ค่อนสิแจ้ง ตี 5 โดยประมาณครับ มา สวัสดีครับ แล้ว ตามล่าคือเก่าครับพี่น้อง แต่ว่าบานแล้วเนาะ บานแล้ว รอบสุดท้ายแล้วคือ แม่นจ้ะ โอ้ แต่ ว่าป่าใหม่เพิ่นก็ออกอยู่เด้เนาะ แม่น ป่าใหม่ออกหลังก็มีครับ ท่านได้ไปสำรวจเด้อจ้ะ ป่าเก่าอยู่ บ่แน่ดอก หมู่ใหม่เพิ่นอาจสิออกก็ได้ แต่เฮาบ่ทันได้ย่างพ้อเนาะ แม่น แต่ว่าพี่น้องเพิ่นก็มาไต่หลายหลายค่ะ พิกัดเก่าไม้เดิมนะคะพี่น้อง แม่น เบิ่งฮอยเพิ่นเหยียบแปะมา ป่าดงดังเนาะ อยู่นี่ ตำบลยางสว่าง อำเภอรัตนบุรี จังหวัดสุรินทร์ค่ะ นั่นครับ นี่ครับ เปิดมึงทั้งสิ มึงครับ ตั้งแท้เลย อุ้ย ยังดำอยู่ ฮะ ยังดำอยู่ เดี๋ยว อุ้ย พี่ เอาผีกระโดด อะไรก่อน มันสิเหยียบสิ ครับ จุ่มนี่งามแน่อยู่ เดี๋ยวบ่ายแห้งดอกเพิ่นผุ เนาะ ดอกบางตัวนี้ บางบ่หนา โอ้โห ไม่เปลี่ยนกะ งัดง่ายแน่เนาะ โอ้ ขายาวค่ะ ออกในพื้นสิงัดง่าย ในโพนนี้บ่ได้ลีลาครับพี่น้อง แก่น แก่นครับ งัดเห็ดบางเทื่อก็บ่ถืกใจหมดซุคนนะครับ โอ้ย เนาะ เก็บจะได้ก็ได้ดอกเห็ดเฮาพอ ต้องไปสนใจ ไม่ได้ซีเรียสครับ สำคัญที่สุดคือการหาเห็ด หมานบ่ หาเห็ดให้พ้อ หาเห็ดให้หมานครับพี่น้อง แม่นจ้ะ นี่อีกบ่ ต้องออกทีละดอก อุ้ย สองดอกตัวเจ้า ขึ้นบ่ได้ แต่ดอกเดียว เห็ดไข่ใหญ่ครับ โอ้ย ดอก ปนอิ่มครับดอกนี่ มาเมืองเลยเด้อ โอ้ เฮ้ย ปนอิ่ม ปนอิ่ม มีดอกเดียว เหลือเขาอีกแล้ว อุ้ย เด้อพี่น้องเบิ่ง แก่นบ่แก่นน่ะ เอ้ย ปานนั้นเห็ดก็ขึ้นได้ โอ้ ขาใหญ่ นี่ อย่าไปงัดติล่ะ โอ้ ข้อยย่านอยู่ โอ้ ในหลุมมันบ่แก่นเนาะ ป๊าด จะได้ละเท่า อุ้ย แก่นแฮงพี่น้อง ได้ยัง เห็ดก็อยากออก ดินก็แก่นแก่น แกงแห้งให้บ่าวสุวิทย์ ได้ขาบ่ล่ะ ได้แล้วเนาะ ไอ้ตัวนั้น อุ้ย นะ อุ้ย ออกแก่นๆ ครับ ว่าจะ พี่น้อง แม่นสับใหม่ ผงใส่นาอีก ปวกไฟ ปวกไฟแท้นี่ครับ บัวแดง วาย วาย ตัวนี้ก่อน ขาสั้นๆ ปวกไฟค่ะพี่น้อง โอ้ย ดอกงามแฮงครับ งามแฮง มื้อนี้ก็สิหมานแต่ดอกเดียว มองดอก ยังขานะ โอ้ย ขาใหญ่ คุ้มครับ ดอกนี้ หมานส่ำใดครับมื้อนี้ เฮ็ดก็ไหว้แล้วล่ะ โอ้ย ไหว้ให้คนเขาหลายก็บ่ฮู้เด้อ จ้ะ พี่น้อง อันนี้เห็ดปวกตาบครับ อุ้ย เอ้า พ้อแล้วครับ พ้อแล้ว อุ้ย ดอกใหญ่ครับ นี่ครับ ออกไหนนี่ โอ้ย เบิ่งตูมเด้อ เบิ่งครับพี่ เห็นไหม นี่นั่น เดี๋ยว ตัวใกล้มา เบิ่งครับ อุ้ย เหลือม ดู คุณครับ อุ้ย หมานจุ่มใหญ่ หมู่เขาพ้อคือจังเต็มตาเลยหมู่หนึ่ง หมู่เดียวเต็มตา หมู่เขาพ้อ แม่น ไปพ้อคือจังซี่ โอ้ย มันต้องอยู่แถวนี้แหละ แม่น อาจสิเป็นหางมัน แม่น ต้องไปไล่หาหัว แม่นจ้ะ เอา งัด เอาเด้อ เอาโลด โอ้ย ดอกใหญ่ขายาวครับ ป๊าด พี่น้อง เปลี่ยน เปลี่ยน เปลี่ยนโซนครับ เปลี่ยนป่าเลย ป่าเลยแหละ บ่แม่นโซน โอ้ย งามบ่ งาม แต่ทางนี้ดินซุ่มเนาะ แม่น ออกในพื้น ป๊าด อุ้ย ขา เดี๋ยวจะขากับคุ้มแล้วครับ แม่น เบิ่ง นี่ครับ อุ้ย เหลือมบ่ บังแดด บังแดด นั่นละ อุ้ย ขา สะอ้วน ไป หาปู หมู่นี้จักดอก ถึง 10 บ่ เจ็ดแปดดอก แม่น ป๊าด ใหญ่ครับ เห็ดป่านี่ ล่มหมดเนี่ย ล่มหมด อ่ะ เหยียบ เหยียบ เห็นอยู่ โอ้ย อ่ะ เขาก่อน ไปเอาะมึง หาบ่ไหว หาบ่ไหว โอ้ย มัวแต่ไปเก็บทางอื่นอยู่ เบิ่ง โอ้ย บ่ได้ เป็น บ่ได้ หนอนหมด เสียดายเด้ เรามาเจอกันช้าไป เอาได้แต่ขา ตัวนี้ก็ได้อยู่ โจมครับพี่น้อง บ่โจมได้ มันแข็ง แต่ว่าขาเพิ่นอันนี้เนาะ ได้อยู่ เห็ดก็เริ่มไหวเนาะ โอ้ย ซ้ำของเฮาวังหนึ่งไข่นี่ แม่น อ๋อ คือเจ้าของเนาะ โอ้ย ไปหวา เจ้าของกำลัง 30 ยังแจ๋ว ตัวนี้งามอยู่นี่ นี่ คือสิขึ้นหลังเขา ล่ะ อุ้ย อีหมู่ข้างหลังนั่นเน่าหมด แต่เสียดายเด้ โอ้ย พี่น้องเอ้ย สิพ้อหมู่ขึ้นใหม่บ่นี่ เนาะ คือของข่อยวังหนึ่งนี่แหม โอ้ย เอา หมานอยู่ค่ะ หมานส่ำใดก็ส่ำนั่นล่ะครับ หมานรุ่น เลือกบ่ได้ก็มี เอาบ่ได้เลย แม่น เอาแต่ขา โอ้ย เมื่อยเด้บาดนี้ เมื่อยในเห็ด คือแล่นคักแท้เฮ้ย ฮะ อุ้ย ดอก อ๊าด อุ้ย ให้พ้อจังซี่ อีบ ให้หมู่ ให้หมู่ บ่มี อุ้ย อุ้ย ได้สิพ้อหมู่ใหญ่เด้อเขา อุ้ย ขา สุดยอดครับ เฮ้ย โอ้ ดอกใหญ่อีหลีครับ ดอกเดียว เกี่ยวอีก สุด อ้าว อู้ย เอ้ย จังซี่ไคแน่พี่น้อง พ้อหมู่จังซี่ไคแน่ อ้าว พ้อไปเรื่อยๆ ครับพี่น้อง มานี่ อุ้ย เลี้ยงงามเลย อุ้ย นี่ เดี๋ยวเลี้ยงมาติดเลย นี่ อ้าว หมู่ละหก เจ็ด แปดดอกก็เอาไปพี่น้อง เอ้า แต่ดอกใหญ่แฮงเด้อ แม่น มาหมานแล้วเฮามื้อ แม่น โอ้ย สิแหลกจางจนพี่น้องเอ้ย โอ้ย สับเอาแล้ววะคือ หากไม้ หากไม้ก็หลาย มื้ออื่นสิมีให้เก็บบ่เนาะพี่น้อง มีอยู่ แม่นบ่ ก็ออกหลัง เห็นบ่คือต้นนี้ โอ้โห แล้วยันบ่ออกอีก ครับ เห็ดของเฮาครับมื้อนี้ โอ้ ก็ถือว่าหมานอยู่เด้อค่ะพี่น้อง คนหลายค่ะ ค่ะ หมานเห็ดดอกใหญ่ๆ งามๆ นี่ค่ะ เห็ดออกหม่องละหน่อยครับ บ่ได้หลาย แต่เห็ดดอกใหญ่ แต่ออกหม่องละหน่อยเนาะค่ะ หม่อง แม่น เจ็ดแปดดอก ถือว่าหมานอยู่ แต่ว่าถือว่า ได้แกงใหญ่อยู่ หมานคักอยู่ค่ะ ผู้แหน่ก็บ่ได้เลยเนาะ แต่ แม่น ตัวนี้เฮาก็ยังมาได้อยู่ หมานคักอยู่ค่ะ บ่แม่นแกงใหญ่แล้วนี่ เห็ดดอกนี่ก็แกงอิ่มแล้ว บ่ เออ เห็ดดอกใหญ่ยักษ์ค่ะนี่ มาฮอดป่าบ้านผือเด้อค่ะพี่น้องนี่ มาสองป่าครับ สองป่ามื้อนี้ สำหรับคลิปนี้ค่ะ จบคลิปไปเพียงเท่านี้เด้อค่ะ ขอบคุณทุกๆ กำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ขอบคุณทุกการติดตามรับชม ลาไปก่อนสำหรับคลิปนี้ค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ ฝากพี่น้องเป็นกำลังใจหน่อยเด้อค่ะ กดไลค์ กดแชร์ สาวกนิกากระเป๋าสุวิทย์ค่ะ มีหยังเฮ็ดคลิปต่อๆ ไปเนาะ แม่น เห็ดมื้อนี้ ครับ เฮากะถือว่าสุดยอดแล้วล่ะ แม่น ทรงๆ คือเห็ดใกล้สิวายแล้วค่ะ คือสิหมดแล้วล่ะ ออกหลายมื้อแล้วเนาะ แม่น มื้อนี้เฮาก็สิอวยไปหาเห็ดแนวใหม่ค่ะ ถ้าเบิ่งว่าสิได้เห็ดอีหยัง สิหมานเห็ดหยังเนาะพี่น้อง ครับ ลาไปละค่ะ สวัสดีค่ะ ไปแล้วครับพี่น้อง พ้อกันอยู่ป่าใดเนาะมื้ออื่นบาดนี้ ย่างเป็นย่าง ย่างมาสองมื้อละ อยู่ดีมีแฮง สู่ผู้สู่คนเด้อค่ะ หมานกันบ่เนาะพี่น้องเอ้ย พอได้แกงบ่ บางคนก็บ่ได้เลย ไปครับ พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ หลอนมาได้จังไดครับนี่ เห็ดไข่ อู้ เท่าคือเจ้าของ มันสิกินได้บ่ล่ะ บ่รู้ โอ้ย โอ้ย ดอกกระ ดอกใหญ่งามอยู่ครับ ไปพี่ครับ ดอกหนึ่ง ปู๊ แข็งอยู่ ป๊าด ดอกแต่ละดอก อีป้อ เต็มเต็ม มึง สองดอกเต็มกะต่า แม่น โอ้ย โอ้ย ใหญ่กะใหญ่ คนลูกคนง่าย ของมาหอดเฮือนแล้วเด้อพี่น้อง เบิ่งมาสรุปยอดเห็ดของเฮาอีกเทื่อนึง อ้าว ฝนตกแฮง ฝนตก ที่ออกจากป่า ท่าน งามอยู่เนาะ เห็ดเนาะ ได้หลายอยู่เด้นี่ แม่น สิมาขูดขาล้างเห็ด แต่ก็บ่ได้ล้างให้เบิ่งคือเก่าล่ะค่ะพี่น้อง เพราะว่ากลับมาก็พักผ่อนเนาะ แม่เพิ่นก็เฮ็ดขา บ่ างเทื่อกะย่าเพิ่นกะเฮ็ดซอยจั่งซี้นะค่ะ เพิ่นกะให้นอนพักผ่อน เพราะว่ามื้ออื่นเฮามื้อแลงจั่งซี้ เฮากะอาจสิได้ตื่นแต่เช้าไปอีกนั่นนะเนาะ แม่น เฮ็ดเฮากะได้หลายอยู่ค่ะ แต่ว่าดอกเพิ่นใหญ่เนาะ แม่น ดงนี่ดอกใหญ่ครับ ใหญ่ ม่วนดงแรกนี่สิดอกบ่ใหญ่ปานใด ก็ได้หลายเติบอยู่ นี่เด้ แกงกินเบิดบาด แม่น สองดอกอิ่มครับ ดอกใหญ่เนาะ แต่ว่าหมู่เพิ่นห่าง เฮาบ่พ้อหมู่ใหญ่เนาะค่ะ เพราะว่าก็ไปสวยออกจากป่าหนึ่งไปอีกป่าหนึ่งเนาะ ถือว่าเพิ่นหาก็เลยไปค่ะ เพิ่นออกมาโพด โอ้ เต็มผาผาหมู่ลูก ถือว่าหมาน มาได้คือเก่าเนาะค่ะ แต่ก็คงสิบ่ได้ล้างให้พี่น้องเบิ่งดอกเนาะ นี่ผลงานของเฮา งามๆ ขายาวๆ ใหญ่ๆ อวบๆ ค่ะ แกงหม้อใหญ่หนึ่ง ก็ได้กินหลายครัวเฮือนอยู่ดอกเนาะ สองสามเฮือน ตักคนละดอกสอง แกงแค่สองดอก นี่ครับ ขานกยูงยักษ์ สองดอกนี่ก็ น้อยก็ พอแล้ว สิขูดขาใส่กะละมังเนาะค่ะพี่น้อง เอาล่ะ ไปละค่ะ มาอัปเดตให้เบิ่งซ่ำนี้แหละ เอาเห็ดออกจากกะต่า จักหน่อยก็สิขูดขาใส่กะละมังจ้า